Oh, I forgot to turn on my light. Happy New Year, everybody. How are we doing? Good? How many times have I worn this sweater in videos? I live in this. It's Ladies and Tangents. Shout out Jerry and Sierra. Love you guys. Anyways, today we are finally watching TXT on Jessi's Showterview. I am very excited to watch this. I love Sunmi's Showterview, but there's just something special with Jessi. I think it was just how Jessi just does not care and brings that out in the idols when they come on her show. I would just like to say before we jump into this, yesterday when I'm recording this, I don't know what that is when I post this, but I posted a reaction to Yeonjun's Artist of the Month behind the scenes and it got blocked on YouTube. I don't know why, but it did. So that is on my Patreon if you want to see it, and I would love it if you would just go over there and give it a little like, because I worked really hard on the editing and then it couldn't go on YouTube. It made me very mad. But now we're jumping into Showterview. Without further ado, let's watch TXT with Jessi. I'm sure it'll be chaos, but in the best way. Oh, I forgot to turn on my light. Showterview, let's go. 세상에서 가장 핫한 사람들 만나보는 시간, Jessi의 Showterview. 드디어 제가 하이브에 여러분 왔습니다. 하이브 연습실입니다, 여기. 여기서 이제 누가 연습을 하나요? TXT, BTS, you know what I'm saying? SBS 방송보다 더 심각해, 여기가. 들어올 때 30분 걸리고 사진 찍으면 안 된다 그러고 나 여기 다시 못 와. 근데 오늘 TXT. 여기 나와주세요. Let's go. Come on, baby. 안녕하세요. The way Subin walked in, he was like, 안녕하세요. 안녕하세요. Oh, Jessi and Subi know each other? Did I say Subi? Jessi and Subin know each other? Because they gave each other a hug. Jessi, I'm very jealous. 나 여기 다시 못 와. 아무튼 오늘 TXT. 여기 나와주세요. Let's go. Come on, baby. The way Jessi talks. TXT. Come on, now, baby. 안녕하세요. 야, 내가 이거 인터뷰하니까 어색하다. 그러게요. 수빈이가 맨날 뮤직뱅크 때 나 인터뷰해줬거든. Okay, okay, okay. Because of his MC stuff. 아, 선배님께요? 아, 발 베고 가겠습니다. 내가 오늘 지들을 보여줄게. 알겠습니다. 오케이, okay. Okay, 오늘의 게스트 매력 넘치는 K-POP 대표 그룹 Tomorrow by Together 함께했습니다. Yeah. Yeah. 각자 소개를 부탁드립니다. 네, 안녕하세요. 뮤직뱅크 MC 하면서 so 이제 투모로우바이투게더 리더 맡고 있는 리더야? 그렇습니다. 이렇게 놀랄 것까지. 오케이, 끝. 수빈입니다. 아, 나이스, 수빈. Smile, Subin, so freaking cute. 연준. 정연준. 네? 아, 그때 시대 모르구나. 정연준이요? 정연준인. 여기 정말 옛날 시대. 아, 이제 최연준. There you go, Chaeyoung. Okay. I'm the oldest. Don't do your own. Where are you from? 저 어렸을 때 캘리포니아에서 2 years. 2 years만 있는데 이렇게 영어잖아. 와우. 근데 요새는 영어 할 줄 알아야 돼. 맞아요. 왜냐면 TXT가 해외 팬들이 되게 많아. 그렇습니다. Jessi, Queen of Konglish. Like, you speak in English? Terry. Thank you, Jess. Oh. 내가 봤을 때 약간 비주얼인데? 내가 봤을 때 약간 비주얼인데? Thank you. 아니, 다 비주얼 너무 예뻐. 근데 이 친구는 약간 비주얼 맡길 것 같아, 아닌가? 감사합니다. 그러려고요. 지금 4명의 자존심을 깎았어요. 사람이라는 게 취향이 다 다르잖아. 맞아요. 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 비주얼은 다 잘생겼어. Of course. 이 친구 지금 되게 잘. Taehyun is very handsome. He reminds me of Shinee's Jungkook. It makes my heart happy and sad at the same time. 팀에서 준가. And just call me Gyu. Gyu? Yeah. Thank you so much. Oh my god. 영어 다 잘하네. Okay. 안녕하세요. 투모로우바이투게더의 휴닝카입니다. 안녕하세요. 투모로우바이투게더의 휴닝카입니다. 야! 너 근데 영어로 해봐! 야,
hi guys, I'm Hyunikai. Where are you from? I'm from Hawaii. Yeah. You're from Hawaii? Yeah, I love Hawaii! Oh, really? Yeah, right. 네, 이 팀에서 진짜로 왕래를 받고 있어요. Hyunikai was like, I don't want to do the English. 생일 둘째 왕래라. 몇 년생인데, 몇 년? 저 02년생입니다. Me too, Jessi. Me too. Wait, 2002? Yeah, right. Yeah, yeah. 저도 02년생입니다. 나 이래 인터뷰 해도 돼? 이 프로그램 본 적 있어요? 네. 아, 맞아요. 네. 되게 오늘 좀 조심스러워요. 나 34인데. 동안이세요? 진짜로요? 네. 좋아하시는지. 나 지금 더 멀어지려고. 부담스러워. 오, 오케이. 일단은 이 카메라를 되게 가까이 갈 거예요. 본이 every oh, no. member. I can't handle getting closer. 매력을 보여줘야 돼요. 일단은 수빈 씨 매력 포인트 하나 보여주세요. 저는 개인적으로 팀의 약간 섹시를 맡고 있다고 생각해요. 아 진짜? 네. 섹시해요? 네. I can't handle it. 그랬구나. 그랬구나. 섹시하대요. 섹시하지. 핫가이 느낌? 뭐 섹시하지 뭐. 뭐 다양한 매력이 있는 거니까. 아 그치? 이한준 매력 포인트를 보여주세요. 매력 포인트 제가 또 입술이 좀 이쁘다고 생각해서. 이쁘네. 네. 모아분들을 위한. 그렇게 굳이 안 해도 해리. 모아분들 바라보는 제 눈. 잘생겼네. I feel Jessi. I would not be able to handle it. 저는 약간 이 속눈썹이 길어가지고. 속눈썹 붙인 거 아니에요? 와우. 속눈썹. 커튼이야. 커튼이네. 와 너무 예뻐 속눈썹. 이게 근데 여자들이 되게 탐나는 눈썹이야. 아. 되게 진해. 기분 되게 묘하다. 눈물 많아요? 저요? 아, 저 눈물 많이 없어요. 눈물 왜 없어? 예, 참는 게 버릇이 돼가지고. 어? 어? 많이 봤는데? 제일 많이 우는데? 야, 여기 있잖아, 그 사람은. 제일 많이 우는 사람. 오, call out. 오! 야, 여기 앞에 세 명이야! 야, 여기 앞에 세 명이에요! 야! No, no. 뭐야? 빨리는 돈 움직이지 마요. 네가 제일 많이 왔어! 야! 여기서 왜 싸? 여기서 왜 싸? 여기서는 약간 말 대꾸 많이 하는 친구네. 오, 그치? 맞아요. I love Jessi's ability to make everyone feel immediately comfortable. Yeah. She's just like, 그러면 안 let's 돼요. go. Okay, 그리고 매력 포인트. Cute. 귀여움이라고 생각합니다. Yes. I will acknowledge that one for sure. Hey. Oh. Oh my god. 자기도 보고 좀 재수없었지. 아, 네. Jessi Showterview. Grossa na no no na na. No my god. 근데 왜 Tomorrow by Together? 누가 졌어요, 그거? 시아프님께서. 아, 선택권도 없었어. 아, 저희는 그냥 멤뱅 인트로듀스. 너넨 Tomorrow by Together. 뭔 뜻이에요? 이제 Tomorrow by Together가 서로 다른 너와 내가 하나의 꿈으로 모여서 더 좋은 내일을 만들어간다. 이런 뜻이 있습니다. 그 누가 그 뜻을 만들었어? 시아프님. You're my wrist cracking all the time. 개인적으로 Tomorrow by Together보다 TXT가 좋아. 그 짧은 게 그냥 뭔가 팍! 이렇게 팍! 오케이, TXT가 세계관이 되게 독특하다고. 맞아요. Your concept, 네. right? 네. 좀 설명해 주세요. 왜 독특해요? 나는 그냥 애기들이 보이는데? 근데 저희가 약간 표현하고자 하는 게 그 젠지 세대들을 약간 대변하는 그런 really? 되게 솔직한 얘기들을 노래에 좀 많이 담고 있어요. 아 진짜요? 그냥 갈수록 성장하는 다섯 명의 얘기를 담고 있는 것 같아요. 그래서 내가 아까 PD님한테 이 얘기를 들었는데 무슨 말인지 하나도 이해가 안 됐어요. 그래서 저희가 또 이렇게 선배님을 위해서
준비한 게 있습니다. MC 수빈, he's here. 저희가 한번 퀴즈를 좀 준비해봤습니다. 나 진짜 퀴즈 좋아하는 거 알지? 와봐. 오케이, 이따 가봅시다. 네. 좀 어려울 겁니다. 1번 문제, 다음 중 저희 투모로우 바이 투게더의 노래 제목이 아닌 것은? 9와 4분의 3 성장에서 너를 기다려. 뭐? Maybe I should guess, because I don't really know that much about TXT. 동물원에 빠져나온 퓨마. 동물원에서 3번, 어느 날 머리에서 뿌리 자랐다. 아, 이거 명곡이지. 야. 4번, 밸런스 게임. 아우, 5번, It's either the first or the fourth one. 강남역 사거리. Oh god, there's more. 1번, 오후 2시 강남역 사거리에서 길을 잃은 소년. 아, 나 이거 제일 개인적으로 제일 좋아. 나도. 잠깐만, 이게 TXT 노래 제목이에요? 4개는 다 저희 노래. 잠깐만. Me too, Jessi. Me too. 시작하는 거지. 다 가짜 같아. I know Puma and Crown are real. 야, 조금씩 하나씩 불러봐봐, 그러면. 아, 하나씩요? 어, 되게 조금씩. 1번. 네. 미리 듣기. 와, 이거를 또 거짓말 할 수도 있는 거지. Run away, run away. 아, 이거 맞아. 오케이, 이거 맞아. 왠지 나는 기뻐. 이 친구가 좀 수상해. 노래는 잘하지만, 오케이. 머리에 뿔이 쏟아. 아, 이거 진짜 맞아. 너가 이거 많이, 너가 거짓말하고 진짜 못된, 너 못된 동생. 나는 뻔뻔한데? 오케이, 어, 이거는 맞아, 오케이? 4번. 4번. Pick your dab, A or B balance game, 아 퓨마와. 뭐야! 너 맞아! 5번. 오후 2시 강남역 오후 2시 강남역 사거리에서 널 잃었다 잠깐만 하나 둘 셋 잠깐만 혼났어요 와 지금 그리고 한 명이 지금 완전 개구라한 거야 그냥 완전 만들어낸 네, 거야 네 완전 방금 만들어낸 네. 아티스트네 아티스트 아티스트예요 나 되게 이런 거 지는 거 싫어해 2번 2번 5번입니다. 야, 솔직히 그 멜로디 좀 별로였어. 거짓말. 야. 아, 진짜로. 근데 예리하다. 오후 2시 강남역 사거리에서 널 잃었다. 아, 그럼 바로 다음 네. 문제로 가보도록 하겠습니다. 2번 문제. 저희 투모로우 바이 투게더의 팬클럽 oh. 이름 아 이건 I know this one 네, 포인트야 모아 모아 분들을 위한 모아 분들 바라보는 제 팬클럽 What are they gonna do? 아, moments 이건... of always-ness? 1번 모아. PPT 2번 AVI 3번 모아 Is it type 4번 우리 모아분들 Why are so many of them types of like video media? ABI, MOB. HWP. 어, 연기하는 거야, 지금? 한 번 더 엮은 거야, 지금? 오케이, 일단은 잠깐만. 4번이랑 5번은 아니야. 힌트를 주세요. 4번, 5번은 아니에요. 아니, 그거는 내가 알았어. 왜냐면 아, 말이 안 돼. 이름이 되게 사랑스러워요. ABI. 진짜 이거는 딱 네. 읽으면 알아요. 맞아요. 안녕하세요, PPT 여러분. 안녕하세요, ABI 여러분. 안녕하세요, 모아 여러분. 하나, 둘, 셋. 아, 아 틀리고 싶지도 않아. 나는 개인적으로 3번인 것 같아. 왜냐면 안녕하세요, PPT 여러분. 안녕하세요, 오. ABI. 너무 딱딱해. 오. 뭔가 이름 자체가 TXT이기 때문에 모아를 가겠습니다. Let's go, 모아. Let's go. 3번 모아 맞습니다. 아. 야, 뭐 상 주는 거야, 그러면? 오케이, 암튼. 야, 그러면 모아가 뭔 뜻이에요? Moments of always-ness. 함께하는 아, 모든 순간. 네. 우리가 함께하는 모든 순간. 그 영원한 그 순간을 그렇죠. 함께한다. Yeah. 함께한다. 그렇죠. 이거 누가 지은 거예요? 이거는 저희 팬분들이랑 같이. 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 네, 같이. 저는 모아예요, 원래. Jessi's so quick. I'm a moa. Okay. 네, 바로 3번 문제 가겠습니다. 저희가 팬분들께 역조공한 물품이 아닌 것은 1번 지하철 광고, 2번 단체 티셔츠, 3번 고양이 쿠키, 4번 맛밤, 5번 떡.
잠깐만. 오케이. Okay, 진짜 광고를 하면 보통 어떤 식으로 해요? 어, 우리 모아 사랑해. 고마워요. 사랑해요. 이거는 했을 것 같아. 했나? 너. 아니, 왜냐면 이게 다 되게 해줄 수 있는 것들이야. 맞아요. 다 일리 있죠. 그러니까 떡 같은 게 좀 안 맞아. 왜냐면 좀 나이가 어려셔 가지고. 저 진짜 환장해요. 네. 저도 떡 좋아해요. 좋아해. 떡 좋아해요. 어떤 떡? 가래떡이. 꿀찌가. 꿀떡. 오 마이 갓. 러브 가래떡. Okay, 그러면 I love Jessi's reaction. She's just so quick to be like, what are you talking about? And the answer, she's like, oh my god. Oh, oh, oh. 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 떡도 만들었어요? 어, 만들지 않고 저희가 사줬습니다. 네, 현대에서 샀지? 네? 현대. 그렇게까지는 잘... 왜 현대 떡이 진짜 맛있고. 참고하겠습니다. 거기 떡 진짜 맛있어. 지하철 광고도 하고. 네. 되게 좋다, 애들이. 나머지 세 개는 그때 이제 COVID-19 전에 맞아요. 이제 모였을 때, 때 맞아. 방송국 앞에서 미니 팬미팅 하면서 저희가 오신 분들한테 다 드렸어요. 근데 왜 고양이 쿠키? 그때 캣앤독. 캣앤독 활동하고. 캣앤독이라는 노래. 캣앤독이라는 노래가 있어요. 아, 캣앤독. 그럼 왜 덕은 쿠키 안 줬어요? 어, 덕은 다음에 드리려고. 아, 근데 나 아직도 그 노래 제목들이 기가 막혀. 타이틀곡들이 지금까지 쭉 나와 있는데 그걸 한 번에 읽는 난이도가 이제 MC인 수빈이 형도 약간 어려워할 정도로 네. 난이도가 있는데 나 들어볼래. 어, 알겠습니다. 지금까지 나온 거를 쭉 제가 다 말씀해 드릴게요. 어느 날 머리에서 뿌리 자랐다. 9와 4분의 3 성장에서 너를 기다려. 세계가 불타버린 밤 우린 5시 53분의 하늘에서 발견한 너와 나. 제로바이온 러브송 루저러버. 와. 야, 근데 이거 누가 쓴 거예요? 오케이. 네. 황희석 PD님이요. 이거는 투표를 하는 걸로 알고 있어요. 네, 이제 회사 내부에서. 몇 개를 낸 다음에. 근데 내가 봤을 때 일부러 TXT를 조금 더 돋보이게 이름을 좀 길게 하는 것 그것도 같아. 그것도 맞긴 한 것 같아요. 근데 계속 길게 갈 거예요? 아, 요즘 짧아지고 좀 짧아졌어요. 많이 짧아졌어요. 얼마나 짧아요? 이제 이번 타이틀곡이 Loser Lover. 오늘 홍보하러 나온 거잖아요. 맞아요. 나 보러 왔다며. 수빈 진짜. 딱 관련하셔. 그러니까 어떤 노래인지 좀 설명. 이게 나는 루저인데 원래 루저인데 너한테만큼은 러버이고 싶은 남자. 들어보고 싶어. 저희가 바로 보고 싶어 하시니까 지금도 같이 들려드리겠습니다. 알겠습니다. Suben's so good at MCing. He's like, I know how to do this. Born ready. 와, 여기는 여기가 좋으니까 이거 영상도 잘 나온다. 넓어. 까부쟁이. 예, 까불어. Jessi filming that on her personal phone. Just to have her own fan cam. Very 중독성이 심해요. 오, 너무 캐치해. 와우. 진짜 잘 될 것 같아요. 오케이, 아무튼 이번 신곡에 어떤 에피소드가 있었어요? 아, 좀 막 뻔한 얘기 하지 마. 뮤비 촬영장에서 되게 많았던 것 같은데 저희가 한 번도 이거 약간 엄청 격한 연기를 막 해본 적 없이 뷰티 있다고 이렇게 했었는데 이번에 다 같이 약간 화내고 막 다 없고 이런 씬이 있었는데 이게 처음에 하니까 너무 어색한 거예요. 그래서 막 감독님이 막 소리 질러 태연 소리 질러 하는데 아아아 뭔지 알겠다. 호시가 막 이런 게 많구나. 막 자전거 타면서 소리를 질러야 되는데 아아 공격 소리 질러 이러고 와와
약간 좀 남자답지. 그렇지, 멋있어요. 네. 어, 멋있어? 되게 멋있어요. 오, 자기 입으로 멋있대. 이 앨범에 이 곡 말고 특별한 What is the most special song in the album? Too bad to worry worry. Too bad to worry worry. Too bad to worry worry. Too bad to 뭐? 이게 저희 데뷔하고 처음으로 나온 팬송인데 저희가 이제 팬분들이랑 같이 일기를 이렇게 공유를 해요. 아, 그걸 아. 주제로 한 노래예요. 그래서 준비했습니다. 어 뭐야? 어 뭐야? 오케이, 한 명씩 릴레이 일기를 써요. 수빈 씨 먼저 나올게요. 오, 네. 근데, 네. 근데 띠꺾게. 와우. 전문이죠. 어, 전문이야, 띠꺾게? Mean girl, Subin. 뭐야? 어, 짜증나. 와들. 네. 크 하나 붙여요, 크 하나. 우리 돌아왔다? 맞아, 예, 맞아, 맞아. 이게 띠꺼? 띠꺼인데요? 띠꺼인 거야, 이 정도면? 보고 싶었냐? 보고 싶었냐? 난 보고 싶었어. 마무리는 그렇게 해야 돼. Not really me, more of like cool guy concept. 오케이, 다음 분은 휴닝카이. Let's go. Let's go. 이 친구가 자기가 귀여움을 맡기다고 했잖아요. 맞아요. 귀엽게. 좋아요. 본인이 귀엽다고 하니까. Easy for him. 드디어 돌아와서 원래 근데 이런 애예요. 진짜? 너무 평소 말투가 이래요. 좀 너무 기뻐요. 용 이모티콘 써. 히히 하고 어디 갔지? 아 히히가 그 히히구나. 히히. 귀엽다. 이번 노래 너무 좋지 않아요? 안나요? 오마이 갓! 진짜 귀여움이네. 눈만 달라. Too easy for a young guy. 진짜 귀여운 친구 거예요. 진짜 이르네. 평생 말투예요. 오케이, okay, 다음 분은 연준 씨. 네, 연준. 오케이, okay, 연준 씨는 네. 섹시하게. Oh, no. 섹시하게. 아, 아, 되게, 되게 좋아하네. 맞아, 자기가 좋아해요. 내가 봤을 때 이 친구가 자신감이 넘쳐. 자기가 보니 정말 섹시하다고 생각해. 그치? 좋아! 아주 좋아! 오케이! 뭐 해볼까? 좋지 않나요? 섹시하게. 우리가 우리가 그게 어떻게 섹시해? 유후 이번 our Oh my god! 그게 어떻게 섹시해? 그 느끼해. No sexy. No sexy. Yeah. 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 아 느끼인데 이거는? 많은 love 부탁드려요. 오케이 이거 한 번에 그러면 이거 한 번에 딱 읽어봐요 그냥. 야. 오 와우. 이번 our song. Yeah. My love, 아 부탁드려요. 와. 왜? 오마, not bad. Yeah. Okay, 다음은 범규. Yep. Yeah, 범지. Uh-oh. 아, 이 친구는 좀 다른 걸 해야 되는데. Yep. English. English. But you cannot make any mistake. Love you. Love you. Love you. And miss you. I miss you. Yeah. I want to meet you. 와, 영어 잘 쓰네 그래도. But why? Why? Why can't? Why can't you because corona, right? corona. Okay. Oh. Teen corona. Oh yeah, COVID 19. Number I hope. Bumgy was like, yeah. Cuz of fucking COVID. Yeah. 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 Nice. 태현. 예하. 오케이. 어 이 친구 좀 재밌는 거 같아. How about Jessi style? Jessi style. Oh.
네 살 뭔데? 어, 그 빡 해보자. 오케이, 제시 살. 아, 방송용. 제시 방송용으로 체리 씨가 쓴대요. 오케이. 오케이. 오우. 오우. 내가 언제야? 야, 수미다 언제 뭐 했어? 오우, 뭐야? 내가? 아, 진짜 진짜 너무 보고 싶었어요. 이거 오타도 의도된 건가? Of course. 어. At last, 정말 사랑합니다. Yeah. 아, 좋습니다. 좀 나의 스미 이렇게 안 쓰는데 나쁘지 않습니다. 와들, 우리 돌아왔다. 보고 싶었냐? 드디어 돌아와서 너무 기뻐요. 이번 노래 너무 좋지 않아요? 우후. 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 이번 our song, yeah. Man love, 부탁드려요. I love you, and I miss you. I want to meet you, but COVID-19. We hope to meet you again. 어, 뭐야? 어, 뭐야? 어, 진짜 보고 싶었어. 알렛, 정말 사랑합니다. 야! 내가 이렇다고? 야, 너 일로 와. 오케이, okay, 내가 him. 들은 거는 예능 돌이라는 소문이 있어. 아, 재밌죠. 진짜? 아니, 근데 내가 오늘 보니까 되게 성격들이 좋아. 감사합니다. Like, you, like, 말대꾸하고 나 이름까지 좋아. 말대꾸, 이 친구들, 특히 이 친구들. 말대꾸 최고야. 근데 이게 요새 조금 더 재밌는 것 같아. 감사합니다. Thank you. No problem. 오케이, 그래서 우리가 게임을 준비했는데 제시가 되게 잘하는 게임이고요. 오, 아, 진짜요? 몸으로 말해요입니다. 아, 아야, 몸으로 말했지. 저희가 이렇게 준비를 했고요. 아. 이긴 팀에게는 제시가 준비한 특별한 선물을 저희가 드리겠습니다. 오, 네. 너무 기대하지 말라고. 어떻게 뭐 주셨을까? 야, 뭐 주실까? 너무 기대돼. 너무 기대돼. 야, 내 선물은? 네, 넘어가 볼까요? 저희 앨범 가져올까요? 이거는 한 방에 가야 됩니다. 아, 그럼요. 막 실패 이런 거 해도 가는 거예요. Happy. He's in the younger 인물 team. 고르겠습니다. 자, 하나, 둘, 셋. Middle child syndrome. 뭐야 이게? 와. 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 보기가 좀 못하네. 메이비가 진짜 잘했어. 메이비 정은 킴? 아니 아니 나리 그 사람이 왜 나? Oh my god, him and bang. 아, 실패. 아 실패구나. 완전 지대로 실패한 거야 이거. 못 맞췄네. 심각했어. 자, 뭐 하시겠어요? 애니멀. 동물로 하겠습니다. 가겠습니다. 자, 하나, 둘, 셋. 어, 야 이거 쉽다. 오, 오, 아, 아, It's meerkat, it's meerkat. 야. 근데 너는 왜 영어로 해요? 죄송해요. 아. 그리고 방금 아까 아, 근데 나한테 저 좋아. 그냥 내가 좀 몰라 못 알아듣는 게. 태현's just feeling the English vibes. Let him vibe. 나는 내가 할게. 아, 오케이, 내가 오케이. 몰라도 그냥 생각을 해봐. 오케이 오케이. 뭐부터 하시겠어요? 제시. 과일이요. 자, 하나, 둘, 셋. 아, 와, 너무 어렵다. I've seen this clip. 뭐예요? 어려워, 어려워? 어, 안 돼요. 어려워요? Of course, Jessi's the one that has to do it. 안 돼요, 안 돼요. 뭔지 알지? We're 20. 이거, 아니, 무슨 물 표현하는 건지 알 것 같긴 한데. 그래, 그러니까 너를... 근데 이거, 이걸 내가 하면 표현이 안 되잖아요. What's that supposed to mean, Suwin? 내가 하면 표현이 안 되잖아요. 설마. 설마, 아니, 손이 왜... 왜 손이... 다 했어! 과일이에요, 근데.
아, 나 맞추면 안 될 것 같은데. 아, 나 맞추면 안 될 것 같은데. 맞춰! 과일이에요, 과일. 네. 뭘 말한 건지 알겠어? 아니, 매춘이 아니야. 아니, 매춘이 아니야. Foster the engine. 이게 수박이에요. 이게 되게 쉬운 거잖아. 잘했어. 잘했어. Let's go. 짠. Let's go. 맞춰봅시다. 자, 하이, 큐. 에? 아닌가 본데? She slaps him in. Ah! Ah! Okay. Oh, 잘 설명해. 예, 너무 좋네. 야, 이거 좀 맞춰라 너 좀 제발. 우물안의 개구리. 우물안의 개구리. 이겼습니다. 아, 왜? 야, 그렇네요. 열린 이름이네요. 숫자입니다, 여러분. 네. 그럼 제시가 뒤에서 선물 가져와. 아, 오케이. 와, 뭐야? 케이크야? 어? 우와. 뭐야? 컴백 기념 케이크. 와, 뭐야? 축하해요. So cute. 우와, 대박이다. 머리 긴 건 안 해, 이거. 야, 나 안 됐어. 이거 안 해, 이거. 진짜 제시가 준비한 거예요. 아, 진짜? 우와, 대박! 진짜? 아, 너무 감동이다. 아니요. 이제 컴백 기면에 그냥 선물 준 거예요. 아, 잘 먹겠습니다. 그리고 항상 여러분 건강 챙기고, 오케이? 아, 건강이 최고니까요. 근데 아, 감사합니다. 먹기 너무 아깝다. 근데 진짜 건강이 최고야. 아, 알겠습니다. 감사합니다. 진짜 컴백을 하는데 내가 그 마음 알거든. 진짜 요새 저도 컴백을 안 할 생각이에요. 팬들한테 정말 미안하니까. 아무튼 오늘 나와서 어땠어요? 저는 제가 여태껏 해온 토크쇼 예능 포함해서 오늘 제일 재밌었어요. 오, 네, 맞아요. 진짜 오늘 너무 좋았고, 아, 진짜 선배님 너무 스윗하셔가지고. 아. 다음에 또 불러주세요. 아, 네. 그러니까 이제 모아들. 모아분들한테. 이렇게 기다려줘서 너무 고맙다고 얘기하고 싶고 멋있는 무대 많이 준비되어 있으니까 많이 기대하셔도 진짜. 좋습니다. 진짜 규시는 이제 영어로 I love you, I miss you. 수빈 사실 뮤직뱅크에서 만나실 때마다 저한테 진짜 좋은 말 너무 많이 해주시고 만날 때마다 수빈 이러면서 막 반겨주시고 그러는데 네 진짜 그래 근데 맞아요. 왜냐면 너무 반갑고 이 자리가 힘든 걸 아니까 감사하다고 한번 말씀을 드리고 싶었는데 아 그런 말이 부끄러우니까 이제 못했다가 오늘 만나고 또 꼭 말씀드리고 싶었거든요. 너무 감사하고 좋아하는 선배님입니다. 아, 감사합니다. 아 이거 뭐야? 나 맨날 이래. 나 가면 눈물 나올 것 같아. 오케이. 너 까먹지 마 나. 그럼요. 근데 진짜 오늘 너무너무 재밌었고 여러분들 TXT 여러분 많이 기대해 주시고 They're so sweet and they're so talented. So I hope you guys look forward to their new album. It's great. And yeah, this is Jessi Showterview. Let's go, baby! Okay, Jessi Showterview with TXT. That was so fun. They are so goofy, but I loved the relationship they had with Jessi. Jessi, like I said, I love Sunmi, but I feel like Jessi just has such a way of bringing everyone out of their shell immediately because she's so out there that and making everyone comfortable immediately. That's just so funny and it makes it so fun. It was really nice to be able to see their personalities a bit more. They're all so cute. Subin. I don't think I can watch a TXT video without just like once having to be like, Subin, you know? He was a lot more talkative than I thought he would be because everyone always says that he's shy, but I think Jessi makes him comfortable and I love that because you get to see their personalities. It was so fun. It was just, Showterview is always so fun, but they were just being goofy. You could tell they were having a good time. You could tell Jessi was having a good time. It was just all a good time. So that's the end of this video. I hope you enjoyed. If you want to keep following my journey with TXT, you can subscribe. I would very much appreciate it. We're just making K-pop friends over here. We're all just trying to have a good time. And you can like and tell me any other TXT videos I should watch. I have a Patreon.
Like I said in the beginning, I posted my reaction to the behind the scenes of Yeonjun's Artist of the Month. I'm also doing all of the end of the year performances. I'm watching those finally, and those will probably all go up on Patreon because I just don't want to deal with them getting blocked or copyright, like any of that. So if you want to see that, those are all over there. All the links will be in my bio. But other than that, thank you for watching, and I will see you in my next video.